สมัยถ้าปัจจัยคนมันได้ตีระนั่งยืนระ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 แต่เมียนกาบวัดลางบินเจได้บ้านหมอไทยไงนี่ก็สมอคุณนะบ้านหมอจมพัวSBO มา SBO SBO กรมการอุปถัมภ์របស់រដ្ឋាភិបាលกระทรวงมหาดไทยได้บ้านตำแหน่งประวิเพชได้บ้านตำแหน่งประวิเพชจ้องมานี่คือថាអណាប្រជាជននៅនោះគឺត្រេកអរមែនតើផ្លូវបេតុងធម្មតាដាទេតែយើងតិចទៀតនោះក៏អត់ដូចគេដែរឲ្យគេសាច់មុនទៅយើងសាច់ក្រោយហើយណាខ្ញុំជាមេឃុំសម្រងធំនេះគឺថាខ្ញុំសម្រាកនេះខ្ញុំឈប់នេះដោយសារសុំសម្រាកដោយសារបញ្ហាទេប្រជាជនអត់ឲ្យឈប់ច្បាយសក់ច្បាយខែក៏មិនឲ្យឈប់ដែរប៉ុន្តែដោយសារសុខភាពយើងវាមិនឲ្យអញ្ចឹងត្រឡប់មកវិញការអភិវឌ្ឍនៅជាឥដំគឺជាឥដំឥឡូវគឺផ្លូវបេតុងទាំងអស់បាទបាទប្រេកតកៅ2គឺនៅមកកណាត់ប្រេកតកៅពេញហើយប្រេកតកៅ2គឺនៅមកកណាត់ជួយដងនៅមកកណាត់មកកណាត់ទាំងអស់ហើយប្រជាពលរដ្ឋក៏លោកអញ្ជើញមកច្រើនបាទហើយថ្ងៃនេះដែរអើយឃើញយើងថាមានគ្រឿងចាក់គ្រឿងអីឈូឆាយផ្លូវណាបងប្អូនយើងក៏គាត់សប្បាយចិត្តរឿងធ្វើផ្លូវដែរអញ្ចឹងឯងបងប្អូនបាទប៉ុន្តែវាមានរឿងចេះមកការកសាងរបស់យើងហ្នឹងយើងចង់និយាយថាពីប្រភពដើមចង់និយាយភូមិហ្នឹងគឺហៅថាភូមិខាងណាអ្នកកសាងឬក៏ការអភិវឌ្ឍពីខាងណាដែរទៀតចា៎មានដីលើ30ម៉ែត្រការ៉េគឺគឺរដ្ឋាភិបាលមិនបានឲ្យទេព្រោះឆ្កែទិញពីលោកលឹមចោហួរគឺខ្ញុំអ្នកទិញផ្ទាល់តអ្នកតរងផ្ទាល់កាជំនាន់នោះណាដើម្បីធ្វើឲ្យប្រជាពលរដ្ឋនៅហើយនៅនេះគឺបែងចែក7.15 7.15ហើយដីនេះគឺនៅសល់22ឡូឡូដែលមាននៅស្ថិតនៅក្នុងក្រិតក្រមផ្លូវច្បាប់គឺផ្នែកអីចឹងទៅប៉ុន្តែថ្ងៃណានោះដោយសារលោកអភិបាលលោកអភិបាលទាំង3ជំនាន់មានលោកអ៊ូមានលោកហេងធៀមមានលោកអ៊ូឈៀងមានលោកលៅសុកសានឥឡូវនេះគឺលោកអញ្ជើញមកការកូនខ្ញុំផ្ទាល់ហ្នឹងគាត់មកអញ្ចឹងវាស្អុយគាត់ដើរមកហ្នឹងក៏ដើរមកបាត់ជើងតូចហ៎យើងក្នុងបណ្ដៃតែក្នុងភូមិយើងហ្នឹងមកជួរហ្នឹងគឺយើងមានអណ្ដូងទឹកមួយស្អុយហើយទឹកហ្នឹងមកពីណាដែរទៀតទឹកហ្នឹងប្រហូតតាមផ្ទះទាំងអស់ហ្នឹងមានទឹកមួយហ្នឹងហើយនឹងមានលិមួកហ្នឹងប្រគុនហ្នឹងគឺប្រហូតចូលមកហ្នឹងគឺទម្លាក់នៅក្នុងហ្នឹងទាំងអស់បានន័យថាទឹកហ្នឹងគឺប្រើប្រាស់អីអត់បានទេប្រើប្រាស់អីអត់បានក្រោយពីការស្រោចស្រពដំណាំឯងហើយឃើញក្មេងៗស្ទួយអីចេះស្រីអូនអើយអាយុទៅស៊ីមិនហ្អាសិតតែអាចសិតតែណូមកហ្នឹងអញ្ចឹងណាគឺបង្ហូរតាមផ្ទះបងប្អូនហ្នឹងគឺមកអញ្ចឹងមកអញ្ចឹងទាំងអស់ហេតុនេះហើយបានជាឃើញការអានេះគឺវាជាអីវាជាផលមួយផលអត់ល្អវាប៉ះពាល់ដល់សុខភាពនិងសុខុមាលភាពរបស់ប្រជាពលរដ្ឋអញ្ចឹងបានលោកអភិបាលក្រោមការដឹកនាំរបស់លោកលើសុកសានក្រោមការដឹកនាំរបស់អាជ្ញាធរឃុំហើយនឹងលោកភូមិគឺថាសម្រេចដាក់លូអញ្ចឹងទៅទៅតម្លាក់ទៅចុងហើយនឹងស្ដារបលាយពីណោពីណោណោមិនមិនហ្នឹងឯណោពីណោពីធំពីចាពីណងមករហូតទៅដល់ព្រែកបាក់បាទហូរពីព្រែកបាក់ហ្នឹងទៅវាមានលូសម្ដេចដែលវះហ្នឹងកាលពីឆ្នាំ2000លិចភូមិណាបាទបាទតែវះទៅអញ្ចឹងទៅអាហ្នឹងគឺក្រោមការដឹកនាំរបស់លោកលើសុកសានគឺលោកបានថាមីងជួយមើលព្រោះមីងជាអតីតនៅហ្នឹងហើយសំខាន់គឺលំនៅឋានមីងនៅហ្នឹងហើយអញ្ចឹងការភាពឆ្លៀសវៃការយល់ដឹងរបស់មីងនៅលើសុខភាពសុខុមាលភាពរបស់ប្រជាពលរដ្ឋຕົកទៅវាស្អុយហើយបើដាក់ដងហើយបើមិនលុបហើយវាស្អុយហើយសួរថាយើងដាក់ដងបានការអីណាហើយមួយទៀតយើងត្រូវស្ដារបលាយហ្នឹងឲ្យជ្រៅដើម្បីយើងបំរើការងារហើយយើងជីកផ្លូវនេះដាក់នេះហើយដាក់ហ
ให้หนังเมียนโซลาติดช่อมซ้อมหน่อยขังปอนกรมหุ่นอ่ะปอนกรมตังปีลิเซช่วยช่วยตังปีปัทมปัดช่วยซ้อมด่าโซลาก็ไหลนั่งคือคือด่าหมกแต่จ้าจ้าปีใบให้ขังนกปีใบคือซ้อมซ้อมปอนนั่งซ้อมปอนนั่งดำใบด่าด่าโซลานั่งนะตีมวยคือโซลาตีปีคือพลอยตีใบคือกาด่าลูบังโฮอ่ะนั่งดำใบกลมอ้อยวิทมมาเวียสกับเพียบทอมด่าสกับเพียบปีเจียบรอดนะบ้านบ้านอันนั้นให้ตีบุ้นคือสดาปลายตังปีเนาะตังปีประหารไม่ยังโหดตัวดอกเพลบะอันนั้นคือเมนปนังจังเลยประเชียร์ปรวัตรลูกเลือกลางทาตาการลบปลายนี่ปกติอัดบานตอนตัวเตียนเออฉลองชมโตคือลบอันดงคอยนี่ก็ตาก็อัดตอนบานตัวเตียนเทียบดีทาลบนั้งดำใบอย่าไว้ย้ายมังบ้านตาลบนั้งไปจุดนั้นยังคลาตาลบนั้งไปขาดยังคลาใช่ไหมอะไรบางปอนต้องเอาเครื่องยมอดมีนคันขังนาเต้ยคือเครื่องเนยจุดน้อยกระดาลอะไรนี่ยืนสตับอัตตะลูกชายเมฆคุ้มบานหายอะไรยืนสตับลูกเมฆพุ่มร้องแต่ลูกกระโปรงแต่สุดทัดในทางการควบคุมตลอดนะมาอะไรส่งอยู่เมื่อโซ่บู๊บบู๊บโจมันนี่มันติดมาส่งลูกปูบันเชื่อไอ้บางปอนแบบเชื่อประวัติเยอะลูกบานแต่ตัวเชื่อเชื่อทางการอาภิวัตบ่อยเยอะนั่งการลุ่มดงนึงแต่ลุ่มดงโย่ตั้งใบไอ้ให้โย่อาภิวัตจะมาลุยมาเป็นอาภิวัตต้องไปเอาไปเชียร์ประวัติก็สงบยันสบายยันก็มาคิดท่าเออลุบเลยโยลุยลุยใจเดียวไปเลยอ๋อเด้อเยอะชิบะขึ้นยังไงวะเนี่ยมายังยังยังมาบอกยังเข้าใจมายังไงนั่งยังชิบะขึ้นเนี่ยมาเอาจิมเบียร์ส่วนลุบเนี่ยบ้านบ้านบ้านลุบเป็นชิมวยได้เด่นบ้านลำชิมวยสุนกอยมาอมก้อยเออตัวตีอมมือน้องนี่ตัวตีใจได้ปะมีภูมิปลายตะกายปีมีภูมิปลายตะกายปีนะบ้านบ้านมาตะกายอาบิบวัดเด็กน้องพมรบอยเยอะยังเคยทำมีปลายเอ็นดงตักมืออย่างเคยสอยนี่มาการลบนั่งยังลบนั่งหยดได้แต่นะให้ยังลบนั่งดำใบไอ้คลาลูกบูสมบ่อใส่บ้านชิบะเอาไปเชียบรอดลูกบ้านแต่ตัวเตี้ยเตี้ยตะกายอาบิบวัดยังคอมประคราขนาดยังก็มาแต่วิตาเจียขอวันยังนะมาสมเชื่อลูกบูมาบ้านมาลูกบูไปมุกมาเลยเอาเนี่ยนายข้างนอกเนี่ยนายเชียงข้างในมามามาสมเชื่อลูกบูมาเราจะเติมขนมการลบอันดงนี้ดำใบทาเพื่อไม่ดำใบเอากระไม้เบียนตักซอยนั่นก็หลายนี่นะกระไม้เบียนเลี้ยมบุหงจะดำใบเชียคลันมาดอลไปเชียบรอดจึงบ้านนะบ้านปอลปาริธานนะบ้านบ้านบ้านตรงใต้ลูกบ้านหายดำใบนั่งลูกมันนี่โยทับิกาปีนี้โยมาน่าจะทนาโยมาเพื่อพลอยนั่งนะนั่งนึกก็หลายนั่งกระได้ยังลบเดาน่าจะทนาลบตัวไอ้คางนาเกตคางทนาเกตตัวจังคางขยมกรมประชาอะไรเงี้ยขณะไอ้กับเพียบเชียกะขณะเชียกายเพียบบ้าขณะเชียกะไอ้กับเพียบคุ้มนะบ้าไงไอ้กับเพียบเจ้าจิมมี่กรมการนอนบอสร็อกกรมการนอนบอสร็อกจังก่อนเมียนเนี่ยประกันเนี่ยเมียนเนี่ยประกันเนี่ยติดตัวหายนะอ๋อจังคางสร็อกก่อนเออเรียบจอมคางนั่งบ้าบ้าบ้าไอ้ลบอ่านดงนั่งเต้ดำใบโยธาปิการนั่งบอสตามตอนลืมนอกเรียนนะลบดงนั่งให้ดำใบโยธาปิการจับเพลิดดักโซล่าปนังออกมาเชียงไงนะบังบอลสับบานเด้จำเป็นยึดดาวแบบบางๆต้องชมเชยมาต่อเด่นๆบ้านจังยังมีแต่ปันดังได้นะบ้าบ้าบ้านยังมีแต่ปันดังจังจังเปรียบแบบบางๆจะมาทากาอาภิวัตนี้คือเหมือนแม่นี่เต้คือปีคางสลักมาเนาะเกิดดาวโดนในการลบลบบางๆนั่นแหละเธอพลอยบางๆดะโซลาบ้าเชียร์ปีเซสสกมาลเพียบบางๆก็มาเคลื่อนสอยเชียร์ชาไปนะการเบรุกองชีกองชีนะบ้านั่งเยอะๆกับปิดจะมาคะแนนจังนะบ้าไอ้เกษตรปลายเด้อเกษตรปลายไอ้ยืงทุ่มปลายสะอาดหล่อนะนั่งเดียวเด็ดอะไรบางบนโยกขึ้นอย่างนั้นได้นะโยมาสามฟังจังดองนั่งดองแม่แม่รถเดียวที่บ้านมีลุยโคตรดาวดาวเยอะเจ้าเทปลายอาทิตย์ยังมันจังบ้าอันนั้นการเลือกลายว่าลูกไม่คมจังนะบ้าอะไรเอ่ยมาๆลงได้สมเชิงมากรรมการดังนอมระบบลูกอาภิบาลสรกลูกมือเมาลูกทาวีอัจฉริยะสามสมัยแต่นั่งแต่สามสมัยเต้อันเจอันเจสามอันเจสายสับอันเจสามสับให้ดอยจังตื้อดอยจังวิสอยดอยวิสอยตื้อการเจียดาลูนังจังเตอร์เธอเตอร์ดำใบสกปรกเพียบระบบปีเจียบรอดผัวเวทเธอลูกโยธาตัวใบลูกโยธา
สำนังแต่งนี้สตัยเชียสำนังอนาถปไตยอะไรเกี่ยวกับเปลี่ยนอนาถปไตยคือปลาเปียบบนดอซ่อนบนดอซ่อนมาปไตยลูกโยธายวนวิ่งในบ้านเฮืองไอ้ขมายแต่ที่นี่อัดเวียดนามเออแต่หายยวนจังมองเจอลาวเวียดนามอ่ะยวนวิ่งในบ้านเฮืองไอ้ขมายได้มันไอได้ได้ขึ้นมาได้ในบ้านมาบิขึ้นมาอ่อนไอ้เจ็ดถั่วเธอขวับพเนจรในไอ้ในเตอร์เธอไอ้เธอเตอร์จังกวาดลวดโดกวาดโดตะขณีกวาดกวาดโดเธอไอ้จังกวาดตะขณีกวาดก็ยังอัดเมียนขวายควาเหลืองไอ้ได้ก็ได้ตามปุ๊บในขนมชนามในขนมชนามปลายเจียผมเปิลผมใบชนามมุนเมียนลูกไปเสียตาเมียนลูกกงเสียทางทางใจกาหนังบัดเครื่องจ่าที่กุมไอ้ลือกอดบานเอาท่าบ้องบ้องไอ้เนื้อเธอบ้องไอ้ปอดอันนั้นเธอปอดอันนั้นปอดเตอร์ให้ดำใจเธอดำไปกับไม้ปีเจี๊ยบรอดมาเยอะตกดอลล่าเปย์เธอผงรีพลอยข่อยปีเจี๊ยบรอดได้เมียนพาปาปอนนั้นคืออัดเมียนกับไหลนอเต้เธอโยมาด่าปีคมเดือดปีคมปฏิได้ไอ้นั้นคือโยมาด่าหัวกาบังกานี่คือกิหายภูมิทำไมบ้านภูมิทำไมนั้นคลากิหายภูมิสบกจ้าคลากิหายภูมิทำไมคนไต่ตามวัดภูมิภูมิทำไมได้ประกาศนี่ในกิจทมของเกมียนในสมองทมของเกมียนในเดือดของเกมียนบังการภูมิทำไมนี่คือมอปีเกประกาศนี่มอปีพาปะปะปีเจ้าปรัดได้ในตามนอจิตลำสามสับกระไรเจ้าบ้านบ้านเนี่ยเจ้าตัวเนี่ยเจ้าตัวจมวยนั่งใจกาบ้านให้ดังเจี๊ยเนี่ยติงได้เอาขังใจกาตัวตีมาบานเต็มมีลูกน้ำชาวหัวเนี่ยลวกเป็ดจะมาได้ทัดแบบมุกนาตั้งนอมเลื้อยึงลูกควายควายพีปุชีปุรวดแต่เตียนจับคลอคลายลานไอตึกปากตะเพียรมือกับปะเบียร์เนี่ยนะประกาศเจงเงี้ยเชื่อกลายมวยพมคมสวัสดิ์ตะเพียรดำใบอับบองปองปุชีปุรวดเยอะมาเนื้อดาวฟรีจ้าให้จุดหมายมวยเตียนคือฉบับผุ่มบาบานเจงเมาส์เจงปีอาคณาเมาส์คือ30 เมตรจำปูกอดอ๋อให้ปูกอดอัดเถื่อนเมียนเลยปูกอดอัดเถื่อนเมียนเลยบนใต้เนี่ยชาวคลาหนังเหม็นกวาดบานใดหนึ่งตรงระบบ30 เมตรแต่งอ๋อคลาคือกวาดเต็งเย่คลาคือกวาดเต็งเย่แจ๊สไตล์ดึงแจ๊สไตล์ดึงยมยมเต็งเต็งตัวเหม็นโดยกี่คืนเหม็นโดยกี่คืนอมลุ่ยใดนึ่งไอภูมิลุ่มให้มอเทอร์เนกิธาเคยเนี่ยเคยไม่คมไหมอ่างแต่ไม่คมจับใดบานเฉินเธอเตะโอ้ลูกไอ้ลูกเลือกได้ลังเลือตามปัดลูกไปภูมิมาเต็มตามปัดลูกไปภูมินั่งมาเต็มใดนั่งอนาอนาจะจับได้กระดาภูมิมาเต็มตามปัดใดอนาจะปัดไตนี่ปีถมเตะปีถมเตะแต่สายกันหนูปีถมเตะปิ้งมาทางชวนนี่ปีถมเตะปิ้งนะเตะปิ้งไหนนะปีถมเตะปิ้งเมาปีถมเตะปิ้งเมาตื่นเลยนั่งคือใดขนมกรอบคันบอรอดใจบาบาเต็มบาไอปีถมนี่เตะล้นเตะล้นอ่ะล้นตาหน้าบาไหนปีถมนี่คือใดเตะล้นใจบาให้ปีถมเตะนู้คือใดราปีถมชวนนู้นะคือใดราใจให้ปีถมนู้คือใดเออติงปีโกนปางนั่งบาบาบาอันนั้นคือใจใครปีนั่งคือหน้าสะพายอันนั้นคือปีจังนะบาบาบาอันนั้นจังปนใต้รถถ้าบาโดดก็โดยเฉียดยาท้อกรำกาดักนอมระบาลูกอาบีบาสก์ลูกเธออดดังลูกเธออดลือน่ะทำไมปีเชียบรอดก่อนในเตยก่อนไอ้เตยก็ปนแต่นี่จังยี่ปีเสร็จคือเหม็นเสร็จบ่ปีเชียบรอดเต้บ้านเช่นบ้านเจียกาอาภิวัตรบ่สรกบ่ภูมิบ่คมดำไปกอดเฟอร์กับอ้อยเวียนเมียนพาร์ปะปัวคือจังยี่ปีสกับเพียบภายนังสกับมาละเพียบบ่ปีเชียบรอดบ้านกาซอยนี่คือบ่ได้ชื่อให้เจ้าสไนเฮมวยเตี้ยชนะนี่ได้ซาได้ชนะกระดาบ้านประกอบเนิ่มตีแปดเทิมตีแปดมวยออสไซส์สมอนดอลลาร์เจียงอะไรเป็ดสมองทุ่มเจียงเป็ดบางไอ้สมองเจียงสายเจียงบ้านอ๋อเจียงสายสมองนั่นล่ะอ๋อคนอาดอมกุมอาดอมการรัดอาดอมการรัดกอดในขังก้อยอาแก่นโยปนดาก้อยอาดอมคนย่ำได้เจียงขณะบังเริงจอดนี่คือกอดบ้านช่วยเธอตั้งสนักกาเธอตั้งเป็ดเธอตั้งไอ้คือกอดช่วยนั่งโจมหายจะเหมือนคว้าปีเลียนปีเลียนไอ้ทั้งมาเตอร์เลยไอ้กอดเธอนั่งกอดจะกวาดจะอันนั้นก็กวาดจะได้บ้านบ้านคือกวาดจะทางอ้อแต่แม้จะภูมิยืนนั่งอ่ะนี่คืออันนั้นบานมาปีกาดอกดอกแบบบาสันเย็นจังให้ยังดันรู้ให้ยังเหมือนลบสัวท้ายเธอไม่จะได้แต่บอกบุญนั่งให้สกับเพียบให้สกับมาหรือเพียบบอกไปเจอบรอดตนะให้เป็ดนั่งเป็ดขนำเมียนกับมรดขนำเมียนกับมรดให้บองพระโอนยืนแต่อ้อบองพระโอนยืนก่อนเชิญเตอเป็ดคมคือจับไว้บัดดับไอ้ไอ้บัดที่ฉันนะเอ้ยคือจับบัดดับตีบ้านเลยไอ้เจ๊ได้ตังไงเนี่ยเอาทุลับเฉียงอัดดังยัง
มตอมีเอาไว้เลือกมาเนี่ยอมใจบัดจังบัดท่าอันนั้นคือกิจถือทุกการดอดดอนั่งบัดบานมาโจภายจีปีเมินปีเมินเชื่อนองการทัวต้องอ้อดำใบอาภิวัตอันนั้นทัวอันนั้นต้องอ้อตะกี้โยตะหอตะกี้โยมจังบานพองตีมุ้ยอังดงนะบานมาเต็มบานให้ปัจจัยสำคัญปัจเจียบวรัดยึงเมนสกัดกวาดเลยตีมุ้ยคือกวาดขวานาไม่ฟากาโยดังกอดโยสมัยมโยมาเจ้าโยมาไอ้นังเตอร์มีไอ้นุ่มนังให้มีสมัยมนังเต้นเหมือนปีเจี๊ยบเราต่างอ้อให้มาจำนวนไหนกอดอัดอัดมีดังโหดอกกอดบ่เจ้าน้องโหดดอกยงไว้พลาดเต้นยงดักยงไว้พลาดเต้นหามจะสำรามยังอันนี้ก็สมอกุลหลวงพี่บ้าได้ลงมีการช่วยโยลโยลตีมวยดอกสกมาลพี่บอบจีจนโยตีปีกาพิวัตรดำใบไอ้บ้านเพลย์ล้อตีใบคือบ้านดาโซลาเยื่อบ้านเต็มบ้านตัวบ้านดาโซลาให้ตีบุ้นโอ้ตาปลายตาปลายพี่น้องพี่น้องพี่น้องมาเนาะพี่น้องดำใบยื่นบัญชีตัดซอยนั้นติดตามติดตามนำไอ้เจี๊ยบพี่ชายขยมนี่ขยมนี่ตัวบ้านเต็มบ้านขยมสมอคนลาบ้านขยมขยมเมียนกาเตรอผู้ขยมเนี่ยเนี่ยกาสิโก้มาเตียนบันให้ยมดำปลายยมดำดาจุยเธอจังว่าตัวเกมน้องเลยตัวเกมตัวไอ้ขมิ้นขมิ้นเธอเตอร์แต่ขยมนั่นนี่บางสันจีขยมอัดเจมเมอร์จนรูบองปอนก็อัดตั้งทำไม่ได้ก็ขยมเป็นเจียมมนุษย์จ่าตุ้มยมเจียมมนุษย์เธอบอลให้ขยมเจียมมนุษย์เธอเตียนมาเตียนบันจ้าอันนั้นคือจังยังทอดทายใจถนัดตักนอมมวยเดาเป็นบองปอนเชียร์เพราะก็น่าจะครบสลังจ้าประตูยิงเลจ่าปีลูกใส่เมฆุ้มก่อนหน้าแต่กรุ๊ปลานใช้ช่วยขนมกลางเงินเดือนชอบไปแกไปชอบชอบไปแกไปชอบตัวแกไปชอบไปภูมิคมคลาคือยมอดไอชอบคนใต้นี่มากรรมบ้าหนึ่งได้อดกาเติมมาพิจารณาไหมยังเหรอโอ้ไม่ลืมแบบจะจับน้ำจะจำอยู่มั้ยจำมานาริโกนซื้อนักแผลเนี่ยยังลูกผู้ขนมเนียมบ่าวคุณเชิญมาหมัดบ่าวลูกผู้ไม่เข้าไม่ได้บันทายมีจองคราวจะเตียนบ้านอัดบิดไอ้บันทายมีเต้นตอบด้านนะเอาคนนะบองโป้ปริมดแต่ใจตามนาฬิกาสายบองเพียบซาปอนเป็น SBO ฮอตยูบองโป้บ้านตัวเตียนที่เรียบห้อยปีกาบัตรสุพีจมูกช่องบาดพลาบที่รวมจมูกหนึ่งติดตะอมใส่ลูกเมฆคมนึกน้องพมประจักษ์ปีคมสำหรับทุ่มสำหรับกินสไปค์ไข่กระดาษกระดอยจะโยนบ่าจมูกหนึ่งเอออมก้อยตื้อได้ออดคว้าขาจะโยมาดักมันประกันทางในพมคมนั้นได้ก็โยมาดักหลายนั่งนะจากใดก็สอดคลาดได้ให้บองโป่งยืนตื้ออันยาทอโลก็คืออย่านัดจังเนี่ยครอได้คว้าในคานในออดจังตื้อเนี่ยคลาดก็จับโยไทม์ตื้อเนี่ยไอ้ก็จังนะปัจจัยอะไรมาตอนเป็นนี่ยังเคยชันในครั้งทางก่อนนี่คือมีนดงตักมวยบ่าดงตักมวยอันนี้ตามการบัญชีเราบ่เลยลูกอมเมพมนั่งอัตตะลูกอมลูกใส่เมคุมบ่าอันนี้จะการเลือกร้านบอกก่อนบองโป่งไปเชียร์บุรีคือการลบรนัยมวยนี่คือดำใบโยกิตโนดอโตสมัยอัปเดตค่าค่ายกบันปรับมาจังนะคือดำใบจะเท่าสมัยอัปดอโตดำใบทัวร์กาแบบวอดเยอะเนี่ยเธอเพลย์ดาโซลาบ่ากายเอ๋ยปลายตักลมโตเตอร์คังเพลย์ขานุเทศกิดดาลูจังก็บ่งบอกบ่ากระทักเกิดปีสกมาลเพียบเราบ่งบอกปะเชียบรอดยืนในท้องพุ่มอ่ะนั่นจีการเลือกแรงอ่ะแล้วยืนชุบมาแตะจมูกบ่งบอกปะเชียบรอดบิงตาบ่งบอกกว่าซาโตยังน่ะกว่าสบายยังน่ะก่อนอันนี้เชียบสมได้เปิดเราบ่งบอกปะเชียบรอดขยมบ้านองกับเพียบซาปอนมินเอสบีโอฮอตยูวุฒิบ่าคือมันกันเจอข้างน่ะมันหลุมเอียงข้างน่ะมันสกัดข้างน่ะมันเลือกข้างน่ะที่บ่งบอกปะเบิดยายเมาเมียนเอาไว้ยายปัดปัดใจสมมันเจาะพองสมมองโพมันหนึ่งยายเอาไว้สมมันหนึ่งยายเอาไว้ได้จีกาปัดหนึ่งยายยังนะมาหมองโพช่วยเสียมเนี่ยมวยเสียมเนี่ยมวยมองโพโจวันช่วยมาขังมุกโจมาขังมุกมาโจอ่อนทอยมันตีอ่อนทอยมันตีไอ้พวกก็โจมาจุ่มกันนี่เดี๋ยวเอาเส
มาเอาชุดยี่มามาเอาล่ะสมเชยมาต้องเอาคืนมาก็มาเปิลตะเกียงตะบัดบันยังยี่ยันเตอร์ดีกรมทางเกะเขามามาประมาณนี้นั่งมาโจจุ่มคืนนี้มามาโจจุ่มคืนนี้มาบ่งบ่งจุดเสียมเนี่ยมวยบ้านำใบบ้านจะพอมีนมาเลิกข้างหน้าโจยิงมึงกี้ยังไหมบ้าจะมีสู้บ้างบ้าให้บ้างบ้องเมียนช่วยได้บ้างเมียนช่วยตัดใส่มอมมันตัดใส่มอมนะกับอีกมอมสะอาดนะบ้องบ้องนะบ้าบ้าบ้องตัดใส่มอมตาทั้งไงนี่เยอะเคืองทางเมียนกาอาบิบวัดเยอะเนี่ยจะคู่จะไอนาในนะแต่ว่าเมียนจาดักน้อมปีลูกเมพุ่มมาหนังลูกสลายเตะเมคุ่มมาไอ้อะไรนี่นะเมียนกุมรุงลูกปลาดูงูนี่มาดำไปทัวร์กาปีบัวแต่ผัวนั่งเชื่อกระตับกระยิบขังเลือดติดมั้งเลยจ้าเจ้าสมัยดงนี้ตกอ้ายไปเชียบรถเปล่าเตียโตแต่เตียเตยปีมลมาไม่ส้มนะตัวดาอันจังเชียบรถสนมโปต้องออกนี่ปีมลมาหนวดพวกขย่มนะพอเฮาเตยขังบกหนวดเกจะย่อหายปะเกทาปะนั่งเกส้มรอดอ้อยมาคอยลูกสบายสบายบ้านมันใหญ่พวกเชียบรถพวกรถกับพร้อมนายเพื่อนลูกสมน้องอ้อยสองทางใต้บ้านหนังเทียนเต้กับปุ่ยมาทายได้ปุ่ยย่อมจังเลยไปเจ้าลูกมาเธอหลุนไงโอ้ยทุบแต่ประจำเฮียงเต้เฮียงเต้เกลบยอหายครั้งนอกเกเนี่ยเกเนี่ยเธอกาเกเมียนสดยอเกเกยอตาปุ่ยย้อมเหมือนเฮียนตอวาเต้เธอกาขนาดเธอกาเนี่ยเกเธอกาขนมนางเกยอมวยเต้เหมือนเฮียงน้องปุ่นดองชิบาเต้ชิบาเต้เดียนชิบาเต้มึงมองบอลยืมมันใช่ไหมทางนายโยทางนายโยเปปีมลไล่ปีดามไล่ลูกสาวเปย์เหมือนย้อมใหญ่ปีดามไล่ผมชื่อมาขึ้นมาค้างในที่มาบ่งยำดินบ่งไอ้เหล่าได้ไปไปบุกน้องไปมาเก็บมือไปไปดามลายเกิดไอ้บ่โฮมาเนเต้จับป้อนเอาตกตักซาเผาแผลนั่งหายพอละบ่โฮลู่ตั้งประมาณโฮตั้งโดนมุกโดนเฉยนะต่อไปทางนี้ปวดเนี่ยเกเมียนนี่เต้จะโย่เต้กบปีชีจนก็เกียร์เฮียนต่อมาได้เงินนี้จะค้างต้องมาค้างตีป้าต่อไปลูกจะบ่ายคาดมาซ้อมเพิ่มตีเปี้ยสำหรับฝั่งรับประชาชนบ้านบ้านประชาชนเยื่อก็พร้อมเปรี้ยงตัดไม่ได้อ้ายถลัดถลัดน้องบ้านบ้านปู่ไอ้เหมือนตีปะนี่ดำไปฝั่งประชาชนได้เหมือนพ่อประหยัดปีนาเต้ประชาชนตะพร้อมแต่เป็นไอ้อ้ายสำน้องมาเจ้ารู้เนี่ยมาเพย์เตะโอ้ดอกดอกเจ้ารู้เนี่ยเจ้าดองนี่ดองนี่ทมนะมันอ้ายเล็กประชาชนขนองคมสบกจับนางบานเต้พวกย่อมขอโยปลอมได้ค่ะกำไพ่จำเกิดเจอเราเจ้าไม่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 ยังยังจะมาบุกเนี่ยจำร้ายกันนี่ค่ะกำไพ่จำเธอมันจะเฮียงนางห้ายมันจะเฮียงเตี้ยตายมันเฮียงคางขย่อมคางอ้อมมาบานเต้มันเฮียงในเต้ขย่อมโกศกจับทางคางเยื่อมาเซอร์เมียนเต้มาเซอร์เมียนเต้เต้ย่อมโกศกจับจำนายลอยกรุนไอ้ทัดติงจะโยติงไอ้ปะห้อมาหมวยเก๋นะเจ้าเป็นเจ้าเว้ยเจ้ามาเอาปะห้อมาหมวยเก๋หน้าไปเจียจนนะเจียจนนั่งสนานจับเจียจนพัดจ้องเมียนเรื่องเมียนรายไอ้เต้อะไรจำสมจนมินไปเจียจนจนกาไปเจียจนออดเถอกาตักนั่งสอยแต่น้ำสอยไอ้ก็สอยบานใต้เจียจนนะให้เถอกาปะห้อเป็นอาการนาเพียงจาคลังก็อาจเบี้ยเมาโจ้นองนังได้ได้ตักเจียงเผอจังนองเตะเยอะงั้นมาตบตกนังต่างออกนี่อ่ะเออซอยไอซอยโนเมซอยได้ติดซอยเต้บ่ไปเชี่ยจนหัวหน้าหวังไอเกอซอยพองเมซอยเด้ซอยเต้ซอยพองพวกย่อมโยเคยยังทาขนองคมสังกัดเยื่อถ้าการไปวัดอ๋อนะดามไปไปชี้จนบ้านเฮาซีรีจำร้านเตี้ยตายซ้อมกับอาไปวัดของนางตกเอาไปชี้จนเมียนก็ได้สอกแต่บอกปั้นนางเตะไปชี้จนว่าไงสบกจ้าเผาบ้านประมาณเท่าปนังบ้านสอกนะตอนนี้สอกนะมันได้บังเกลุบสะอาดไอ้ยังดักลูดักพุ่งเลยยังไงลุบนั่งยาแต่เธอไออาไปวัดนั่งเธอไอยังจังซัวเป็นยาแต่กอสร้างไอ
nhà nhầm chỗ này lai nhầm trong thang lục bình hơi đặt nhầm vậy lục bình hơi ta vô từ co sang chia vậy với nhầm trong xua chê bài lục bình hơi ô sầm nua bông trong xua ta cả lục nó vô co sang mà đây bình khác chẳng ấy ai mau phao giáo chia chân đây bình khác vô từ thơ sả riên đưa mui mình ti pet sầm hẹp ở cha chia riên trong bàn đăng chẳng ấy cha trong bàn đăng bình năng tốt tật nè ơ chả vải khát vải sọc bình nam mà thơ của sôm hai bữa chia chôn phải ạ thùng nệ thôm ta bữa chia chôn và chôm bữa chia chôn trong bàn bình năng thà à lá để ôn kế thời ca bị vọt thằng này ta bị chia chôn không khung dương miền ta sai sắp hà sắp đột xa tại dương vô prom on kế ở chào lao tại bị chia chôn ở chào lao nó hai chẳng bị chia chôn mình chào lao mà lâu mô con đang được cái gì đang đây đang rồi máu đó thơ bập bập mình chia chôn chào lao hai bị chia chôn luôn nơi non sủng cung kế đại thời miền sắp to ba anh dây thì tranh mà tay ta thơ ta dương từ tua do ban dương từ tua do bờ từ tua do ban nhưng từ tua do thơ ai bà thơ ta ở miền phò bây giờ do bị chia chôn năng năng vô lại thay phò bây giờ thơ phải là ai hay thơ đâu ấy tranh tới tay từ ngày mốt nơi tập xe năng ổn nơi tập xe năng của lưu bị tu từ ngày mốt tam ba đây kia cái chặt lúc on nơi tập bà biết tình hiệp bộ nhom đại năng à lấy chặt bon cứ trong ban ở lục mê khum rư muôi cô lục à ba sáu đồng bây thưa ca chung này nón đồng bây giờ bị phiền xa thế rồi đồng nó sai vậy này ban đã đăng rước ở chặt đây ở chặt hai ờ rước vì nơi ta chậm nói chi chi bông bông bình mình cứ qua thay trong ở lục à ba sáu rư lục mê khum lục mê khum bị chung bông bông bị chia รอดยังในคลองพมปะไฮจีฮาสับครูซายดังแต่เอาหน้าอะไรได้ยังมีกลุ่มรุ่งอาผิววัดพลอยนั่งไงนะอะไรได้ยังนั่งตักนั่งไปซอยยังถือลบชาเตอร์ออกมาขมิ้นลงตักลงไอ้สายขึ้นลงได้นะมาลบไปเชิงเตอร์ยังดับปอนลูปอนไอ้ยังไปยังมาเยอะดับลึกต้องยี่ครีอันนี้ก็ซ้อมยังบางบนนะอะไรเอาหน้าเด่นยังเอาให้อ๋อแล้วปีนาเกมาเด็ดมาไอ้ก็มาเยียดเกตบัตเยียดามเกนะเยียดเยียดห้อยมาว่ามาโปรชาร์บานเด็ดโปรขมิ้นบานเด็ดเอาตอนเด็กโปรขมิ้นเลือกโกนหน่อยมาขมิ้นจ่อขมิ้นมายังเยียดเอาไว้ได้ชีกาปัดบางบอลนะขมิ้นปะปอนมวยเพลย์ฉบับมาเยียดตัวคอเตอร์คนนี้มาจะมีเสื้อมิ้งจ้ามิ้งเป็นชมวยได้มูปลาพันนี่มิ้งปลาพันนี่รู้เนอะพุ่มไอ้คุ้มไอ้ได้เด่นจ้าเนอะพุ่มบอกจ้าเพจตะกายปีนั่งยังไงจ้ารู้เนอะพุ่มได้ประมาณชนะไม่เด่นขมวยนับชนะไหมขมวยนับชนะไหมจ้ามันมุกจ้าไหมเอ้ยอะไรไงนี่มิ้งเมาชุบขมวยองกระเพียบซาปอดเมียนเยอะนั่งจ้าเยอะเครื่องทาบงโปเยอะกับกวาดซาโตสบายจิตได้ลูกเมพุ่มนั่งบงโปตัดตังนอมเยอะรูปบานเรียบจอมทัวร์พลอยบานสะอาดนะบงโปเยอะบานตาสูงวันท้ายเยอะเครื่องจะคลั่งนั่งเป็นจะเรื่องลบปลายนึงตาคงสนองโปบอมมิ้งเนี่ยเฮืองลบปลาลบดงตักนั่งตามิ้งไอกระเพียบยังไงไหนคือทำไอกระเพียบอะไรลบได้เอาลบดิจ้าวิมุลละให้ได้บางเอาเกลบต้องไปกาไปวัดกาวัดเอายืนเตาหมกเตาเวียบวะก้นชายโตเตาหมกเตี้ยโตลูตะคางได้เกยก็เกยอะไรกระเพียบได้จ้าปวดเตาหมกเตี้ยเตะเตี้ยโฟนใจเนื้อคอยบานโตลูเสียเมื่อพลอยลูกเกยกายเตาตะกอตาเกยกายกายกายได้จังยัยเตาปุ่ยยำซ้อมอาจจะตกเสียนั่งมองหลังจะตกเสียนั่งได้จ้าซ้อมอาจจะตกเสียนั่งมองจ้าขนมปอตะปั้นนั่งจ้าแล้วบ่ซาเกลุบหอยปุ๊บเกลดักเพลยงสะอาดยังมีโซลัยบ่ยังให้ดงตักยังเผื่อตามที่อัดกาเต้อันนั้นยัยตื้อจ้าบ่ดักเลื่อนเซลัยดำไปยาได้ดงนั่งตะด่าลุบได้ดงนั่งลุบได้ดงโยมาเถื่อเพลนั่งตะด่าโอนโยมาเถื่อเองจ้าอ่าแล้วมิ้งจองบ้านได้เยอะใจปิดจับปิดใบดงวะยี่เต้จองบ้านจองบ้านแต่เอาเนื้อเสียหนึ่งตระหนักเอาเนื้อเสียหนึ่งจ้าจ้าก็มาเจอตระหนักอุ่นสลันจะเสียหนึ่งจ้าสลันจะเสียจ้าบ่สลันจะเสียเพลย์ดาวพกทำอยู่กุ้งกันไหมอ่านไอ้เต้ปีมลมาจ้าอุ่นยังเจตนอมเนี่ยจักเต้เหมือนล้านปีล้านเหมือนเนี่ยติงไหลเอ้อันนั้นจึงแก่ญาโทกิมินสุดอาบิบวัดไอ้เจ้าไงมิ้งเนี่ยจ้าอันนั้นจะอาบิบวัดจ้าให้ดูมิ้งอาบิบวัดจังจ้าเออปูชื่อดาวบ้านเอาหน่ะพนักติงตักเอากุ้งที่อันบาดตาประตูเตี้ยไหมมิ้งจ้าเมียนไอตาอ้นซ้อมไอตาตงเดาหนึ่งตาปั้นนะจังไงนะจ้าจ้องไอเทียดดามบ้ามันลือบองโบนะเมียนไอประทายประทอยจะสมเชื่อมาบ้าก็มาไปหาเกตเตอร์ให้นอนเพียงยัยนะเมียนแต่ปั้นนะอ่าเมียนเอาไว้ได้เจ็บเจ็บปีเจ็ดมาสำคัญยำสำคัญมามามามองซึ่งนั่งมวยจ้าสบีบซัวบองใส่จ้าเงียบซัวบองเม็ดช่วยได้ดินจ้าชมูไทยไอ้ไงการตุกมันซอกจัดเรื่องไอ้สมเชิงเยอะเช่นปีใบดาวไอ้อ้าวมาดิยำมรวดไงนะการตุกมันซอกจัดถอนทานลุบโดนนั่งแต่มวยก็ลุบโดนนั่งจ้าก็พวกยำมันอาจเอาลุบโดนนั่งบ้านทีสู้ทำมูละฮะได้อะโดนอาจมวยยังตุกดำใบไอ้ดำใบเนี่ยปะโฮตักไอ้น้ำโฮมาทางนั่งไอ้ไปซอยอาจมาเยอะเลยอาจซอยไอ้พังบ่ไอ้ไม่อาจซอยได้ดันจำมาไป
บ้าจ้าตุ๊บไปชมนั่งไหลนั่งกอดสวยได้ชอบนั่งไหลนั่งกอดสวยได้จ้าให้เราสู้สม bạn em sụp bom với cả tôi à thì anh cứ thôi dần thì anh em gì gì này á lừa đảo câu ca tham bao nhiêu bên bao nhiêu đây chuẩn bị xuống không bom bên chung môi đây bom trai chân tha bom trai chân tha luôn nữa không mấy không mấy tiền không bọc chạm nữa còn bọc chạm đấy nè ế cái bên phum không cái thấm tới nè đấy còn là chuông thì bom phum không á phum bọc chạm phum bảy trăm cao pi ngày bây giờ là ngày nó mới nóng mấy ca nóng bôi đây mới nhóm đôi tập bông bông này nữa đôi tập bông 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 lột tắc lột tắc đấy dương thở ca đôi khi này đài nó bông bông đôi chà thở về đây hầu bà quân lưu nàng ai chà tại bộ khang lục xâm đạch hôn mà nay có chui con trai để thay áp bị vọt lời xoan kháng của nhóm ô con còn chẳng nói nó chà tài khoản là ní tôi bờ sân chìa kì bờ hô tài tăng nóng kịp bật lời đáy dưới xe ạch nhắn từ nào là vô chơi dương bờ rong bình ngay khổ chưa tài khoản hà bờ ông nâng ông thiên phu mê khôm lục cho bà ai sọc nâng xâm đạt hôn bà nát quật bàn chui ạ bì vọt lời thì ai còn chạy nó nhóm ô con và ai nà mũi ở ông xây ông bà nà nó cổ quật chặt chạy còn chạy bì môn mà đai chẳng hạn á quật chu chai đi lời ai còn chạy nó nhóm dạy ca chạy sai bì quật đai tài khoản thà lấy quạt ạp bị vuột ấy xa bạc mấy bình tay quản hạ không xa ní bốn xong tục bởi thật bà hô lưu bà tục hô lưu á bà hô viên ở khỏi đá dương bà rong khai chai gối bà hô kì lê ai bà hô bất bò lắm bị chất cái ai bé đâu mà hòa ngay cứ sửa lãnh ở miền thạc khang nà khang này cứ sửa lãnh bụng quật đó sửa đạt chà thạc khang mục tư tư sản cá cá bì môn nó bông có plow lưu sọc sôi mong bông lớp bông bông dương em thay nhìn này mà mà cậu cà nó đập buôn cậu kia dì hả dì tới chùm mưa cậu mơ từ tuốt khô tới chùm phụ mục chùm áp nế dì ở bấy đây chùm phép tâm trời ọt miền bạc cách bạc khôn bạc khôn mấy đi miền chuôn lùi cho mơ đấy ở đây dì ở bấy đây tâm trời đấy bà à lớp thằng anh đi đấy dương khương thà ca áp bị vọt phông khôn dương nè lớp đấy cái chạm ban phá xa đây mà phần tác cái đo đô chúng tôi cá lúc đồ nắng ở đây nếp à lưu thì nay mình ở với trong dễ dễ bị bay đô ngay ngay nâng ngày nay khi nhằm mặt biên ấy thường dễ tính dễ tờ hướng tha thơ mắt mắt xong thật xong xa tần đông nâng môi tốt rồi mẹ bà hô ách bị không kẹt không ạ xoay không kẹt ba này xong tập năng đi bọn ta cái đạn lùa dương thơ tam và lai dương kịp hô trên nằm bây của mọi xoay mà dương nó kịch mệnh cái chạy dương lô chứ mẹ đạn lùa đạn hai tan ngày nâng đạn bán ta à nà cô thật khối con cháy thử ai kịp bọn các bạn đây kê khúc nế con cháy thì không kẹt cứ đăng là xoay vào đầu bởi kịp bệnh nà cốt nà cốt bơ tam và lại tập bao kê nắng vì vó ai chẳng không chạy dương không chạy dương chạy nhau rồi anh há pi chỉ mua hướng ai chẳng đi ta không biết tại hướng ai chẳng muốn nè bà à lấy gì nhầm chuột mùi om đi om mới xong mà mắt đến om bố chia bố đó còn khoa tại hướng mình chạy thằng ngày nào cũng tất cả bật lời nắng vì ở đây bao hồ buồn phàm năm đôi còn bằng năm pi năm kì bất lời ô mình ơi tất ách đừng bảo hồ tới ta có tất bảo hồ tới nè có bị bảo rõm bị thay à nà cút bảo cột ok dồn nhầm dồn còn ở toàn dồn mà xong chứ nhầm ta chẳng dây tha bánh hà bảo lái ná bánh hà bảo lái bằng búa cứ chế ca cũng có rộng bánh cũng màn ách bên sất mà bật bảo lái còn tại bảo ôi thơ ta bảo lái nó để sẽ đa hai ủ thơ tha chom te ở ủ thơ chom te tu
จำแต่ตุ้ยจังจ้าบาดเจ็บบาดที่จังฉลองจังเต้แต่มกแต่ตุ้ยนั่งถือกายถือกายกายเจนผู้เวียดดัลลุตโต้ถือกายเจนให้ดัลลุโทมอยเวนดำไปตักน้ำวิโฮปั้งก็รัดโยผิดฉบับบาดเลื้อตะเล้นะปลายตะเล้บังบัวอันนี้คือจะการกรบกรองบ่รอดบาดเจ็บบาดให้จังปัญหานี่คือเกี่ยวกับกรบกรองบ่หยาทอมูลท่านเมนเลยบ่ปิเชียบรอดได้บาดเจ็บบาดมูลท่านได้ได้ท่านเมนบ่ปิเชียบรอดนะหัวอันยาทอลูกบ้านเฟอร์กาดอสไรด้อยยกโดยมันไอ้บังโฮอ่ะน้องวิมีนไปฮับดึงยมยี่ให้ยี่เตี้ยจังยี่ขันดำยังปาริธานพอลปะปอปาริธานปะปอสกับเพียบน้องสกับมาละเพียบรบไปเจียบรอดจังลูกด่าลูเจยมอัดกันเจ้าผู้ยมเลยหนังได้ให้เบื้องยมบังโฮตามนังมาได้ให้จะเบื้องเก็บบัตรได้ยมบานไอ้บัตรบัตรก็ให้ได้ให้บัตรยมบานไอ้จังบานในท่าอันนี้คือจิตการกึศกูบอทนาเลื้อแต่ลูกยี่บีบัตรบัดบ้านเนี่ยน้องไปจังบัดบ้านก่อนแต่ด่าลู่ตมหุ่มบันนังโดยขณีจังด่าอุทาตาดับกล้องก่อนด่าเต้าอุทาตาจอมเตะมิใส่คอนให้จอมเตะไอจังด่าเต้าก่อนแต่บัดลู่จับได้ไอสมามะด่าทมบันเกมะไอด่าไอสมาเต้าสัวฉลองเต้าเธอเตะสมบัติรบรอดสมัยแต่เล่นนั่งอ่ะแล้วไปเชียร์บรอดเกมมาสู้ยมลอนกาธาสมัยไม่จะมาเอ้ยกาธาสมัยนอกเกมเมนปงเกด้าต่อเคยปงพลื้อพลัมพลัมอ่ะบางเกมมาเกมกาดอ่ะได้เลยเยอะนี่แต่มันตีที่หาสมัยบอกกาธาสมัยต่างอ้อไปเชียร์บรอดได้ใหญ่เมนได้นะก็อดเยอะไปฉบับตลอดนั่งก็อดเยอะนั่งจังเลยอ่านั่งเวจังให้ก่อนอ่ะเธอนั่งโจ้ไปจีปีเมินนั่นเนี่ยโจ้ไปจีปีเมินน้องกาเธอนั่งแดดเธอนั่งก็เลยนั่งโนไอสการ์ปงตะควาปลายจำที่เต้นจำที่จะเติมเมื่อปลายอ่ะบัดบ้านปัตตาบัดดาลูบัดด้วยด้วยกับไรนี่ปีนี้ม้าปีแจ็ปตอนม้าเยอะบัดบ้านขนมมาจากบ้านได้ปัตตาจะดาลูไอ้ทุ่มทุ่มดาลูไอ้ทุ่มปังเกินนั้นแต่ไปเอาเจริญตักนั่งเบียบังโฮตะทางสายนั่งจ้าให้บ้านเนี่ยนั่งบัดเจ็ดก็ยังบัดผมได้บ้านได้พวกด้วยมอมยัยไม่มีถือท่ากี่ถือกาบังโฮโอ้สวยพ่อวิ่งเมียนสวยพ่อวิ่งลู่ตาปลายกับโก้เนื้อซาให้นางดาเลี้ยงเนี่ยวิ่งเมียนไอ้ขย่มเนี่ยเธอนึกย่อมแม่ขย่อมแม่เนี่ยดำในเนี่ยดำตะเปียงเมียนตะกินลู่กว่าตะอ้อมมันเฮียนเจ๊ก็เต้คลายบ้าขย่มนั่งอ่ะขย่มเนื้อดำนั่งอ่ะขย่มจังบานตักนั่งเจียงเนี่ยนั่งมาโรยดองเนี่ยนั่งจังบานมาโรยดองขย่มจังบานมาป้อนดองจังเธอไอ้ขย่มกึศอ่ะขย่มมันนึกกระจากบ้ามวยหนึ่งนี่ขย่มเหม็นอัดกึศได้คือขย่มกึศให้ดอลบ้านมันลบเบี้ยป้าปอสกับเพียบสกับมาและเพียบบ้าปิเชียบบ้าตัดได้ผู้คลั่นรัวเจี๊ยดจุ่มงื้อยื่นมือพนักยื่นอัดเคยเนี่ยยื่นมือหนังพนักยื่นอัดเคยเนี่ยโดยขย่มมันจังเติมตะจักท่านามาเหม็นเติมมาจังเนี่ยปัญหามันนึกเกี่ยกอดไอ้ผมมาได้มันนึกอ้ายไงห้าสิบชั่นน้ำได้บ้างงอไปเลยอันเติมสามสิบชั่นน้ำไม่อันนึกดาวพักซีสบายอันนั่งลุกเตะท่าทัวมันผมมาไม่เนี่ยไม่เนี่ยตัวป้องอ่ะป้องผมไม่กระนับเพราะเนี่ยประกันแผลเมื่อนักกุมจับบานแต่ตัวน้อยเตียนบานแต่ตัวไล่ไอ้ปอกันเนี่ยจังอันนั่งจังเยอะตีหอนจังให้ทอมาด้านนี้ให้เส้นบ่ามันบัดให้ไปเลยซอยจะได้ยังได้ลู่เถื่อยอันนี้คือเจ้าก้าสมรจะรบบทนาเลื่อบาทเจ็ดบาทปเชียวปรัดก็จำตายตัวพ่อคือเจ้าก้าสมรจะรบบทนาเลื่อเมียนลูกไม่ภูมินะลูกไม่ภูมิทำไมก่อนซื้อก่อนซื้อยัยฉบ้าเหรอคนไต้ขยมฉบ้าตังบิขยมติงได้นางอ้ายใจกาบาทเจ็ดบาทติงได้นางอ้ายใจกาไหมให้บัสันเจรตาบิบ้าให้บัสันเจธาสกจังเธอเมียนได้รู้ต่างอ้อนะแต่นางได้รู้ต่างอ้อนะแต่ทำแต่เป็นยังไงรู้ต่างอ้อนะแต่กึศธาซาเกดอตีเตี้ยไอ้เนกาเจ้าซาเยิงไม่มาบิขณีอ้อนบางขณีเนยมาบิขณีอ้อนเนยไอ้เนยไอ้เธอไอ้เธอเตอไอ้เธอบ้านสอกก้มแต่เจ้าท่านยมจับได้แผลมโลเธอแต่น้องเหม็นได้ร้อยติงติงสดมองน้องติงสดตมองติงสดอ่อนเมียนี่มันได้น่าจะจับได้กระดาภูมิสัวท่านเกอไอ้เนยได้กระดาภูมิอ่านังจังไอ้ขยมก็ไอ้กระเพียบจมูกเก็บท่าได้ตัววิสอยให้ส่งไปเนี่ยได้ค่าก็คือเนี่ยนะ
ขยมเต้ค่าผัวขยมยมเมียนด่ามาสินลานยมมาทุ่มมาสินบัวเนี่ยในหงอะไรเนี่ยตกสมัยบอมตักนั่งได้ด่าปะเทียไปขายแรงปะเทียขยมมาชนะคือบ้านมวยเมินดอลลาร์อย่างซอยหน้าก็ผมปอนปอนดอลลาร์บอมพ่อองค์ถึงเอาขมิ้นบ้านขมิ้นเนี่ยนาเธอกะสกรรมไหมมาไปกอดอัดได้ก่อนมาไปลูกก่อนมาไปเราเต้ก่อนกุยพักก่อนกุยซีก่อนกุยจูบคณีเต้ยืงเลยเต้เนี่ยเธอเนี่ยเธอใบเนื้อเขาอ่ะจำใบกิเจทายีน่าสบู่ลอยไหมสบู่มาปีพาน้องบ้าเลยอมเออเลยเจ้จองยีทาเออปลายตักนั่งอ่ะเลยก็บารมก็ทาบ่ทั้งไงอ่ะก็บารมเจ้ทั้งไงอ่ะนะกุตื้อตากี่อายยังไงบ่งบอลบ่งบอลตาบอลตาบ่งบอลตัวเครียดบ่งรำทำบ่งสั่นเชียร์กีดาลูปนใจทั้งไงคราวบ่งกีบัดมีในนั้นตัวคอเตอร์ชูบ่งบอลยังไงมาอย่างอะไรอะไรมาเอาไปเป็นเชียร์มันติดยังอันยาท้อคือขยมอะไรยังยาท้อเต้ปนใจเข้มยิ่งพิพิธฉบับนะฉบับบ่งสั่นเชียร์เต้ทั้งไงมกมีเนี่ยบัดบัดดาลูไอ้บัดบัดอัดดาลูกืออัดไอ้บัดเบัดเป็นบาดอันนั้นจะบัดอัดดาลูกืออัดไอ้บัดเบาดอันนั้นคือจังบุพเพลย์ฉบับเลยฉบับคือวิจังจังส่งประจำมีคนมาอมก้อยส่งมันติดมาอมน้องอมเอ๋ยไงเดียมยาทอนะเลยอมก้อยน้องเนียมอมเชียร์ยาทอเมื่อพมเปรติกาปีคมสุนทรทุ่มสกินสบายใครกระดาบ้องบ้องอันนี้ปลายนี่เกมันอาจบัดบานตีนะปูเนี่ยในขนมอันยาเท้ากรุบกรองขมิ้นปะจีบรวนามันเนี่ยอาจหนึ่งมัดปลายนี่บานตีนะบานเป็นบานบานจังปลายนั้นยกเบอร์ดับใบอับวัดดับใบพมคมเยอะดับใบอ้อยมีสกมาละเพียบจังได้ไหมเนี่ยบานนะบานจังเอาคนชาวน้องนะบานเอาคนเนี่ยบ้องบ้องปริมัดบานแต่ตัวเทียนเจี๊ยบหายปีกาบัดสัมเพียชมวยหนึ่งอมโปรบ้าอมก้อยชิมีพุ่มในเปรตเก่าปีก็ทาขึ้นเป็นนักบัดบานเต้บริษัทนี้กับลายบังบัวนั่นคืออาญาท้อเนี่ยครบกรองบังบัวเนี่ยบ้าอะไรบังบัวเยอะไม่ได้บัดเจนมาเต้บัดเจนอย่าเอาไปแล้วบ้ามาจ้าวเบาท่าเหมือนต้นไอ้เธอมาจ้าวจ้าวเกิดขึ้นท่าไม่ตาจ้องเธอไอ้เนี่ยพุ่มทางเลยสบายคลายจ้องเธอไอ้ห้าวิเชียรจนไปจมมาดองเตี๊ยบตาไปมาจับควันจนตัวยาวบางอาสมนานั่งตาแล้วแจ๊คแกมกัดมวยบองโป๊ดอกเขาเรียกยงโยตำนางมวยจีโก้นะแล้วข้างหน้าตำนางมอมนะมอมโชกตาบ้าบองโป๊ดยังโจมาข้างเลยโจเกิดขึ้นมือเยอะไปโจบ้าเขาเรียกจังอ่ะนะเลยกำข้างข้างกำเลี้ยงนะเกย์นักกุ๊บไอ้บ้าบ้าแล้วเลยจะมอมเยอะชั่วโมงได้ยิ้มชั่วตัดใจมอมน้องน่าจะตัดใจมอมได้เลยนะจ้ามาโดนตัดใจนาเซิงแล้วทั้งไงนี่คือน้องบองตุ่มนางบองโป่งยืนน้องพุ่มก็ได้บองยิ้มนะจ้าจังสมบองนี่ยิ้มเอาไว้ตัวตัวคอนเทนต์จมพุ่มมุกบับในการยิ้มนะจ้าบ่าจังสมบองย่อมยิ้มนี่ย่อมเมียนเตอร์คอชบับไอเต้เมียนปลาปัวบองโป่งนาต่างอ้อย่อมยิ้มตะกาปัดส่งดองนี่สมัยปีเชียจนปลาแปลต่างอ้อขณีฮาสับหัวซาแม่ไรแม่น้องให้แม่นไอ้จมปูมกฉบับไอ้เต้อดเมียนเหืองไอ้เถอะคอฉบับอดยัยจังคอฉบับอดอะไรซัวซัวซาบ่เมียนยังยัยเป็นนังคอฉบับอดปีนาทาเขานางไงจังซัวจังซัวไอ้อะไรน้องยังจังไม่จังไอ้อาเบบาสระหรือเมย์คมมาประชุมเยอะหรืออย่างนั้นเลยจังประชุมตายปัวยำซ้อมแต่มาย่างอดไอ้เถอะไอ้ถึงอ้อขนมเล้งดองนังผ้าสั้นอดเมียนไอ้ใหญ่ใหญ่ผ้าปล่อยต่างอะไรน้องได้เถอะดิจ้าผ้าสั้นปัวยำเมื่อเธอไอ้เธอตัดตามจัดเลยอดเมียนเถอะเธอร้อนร้อนร้อนต่อไอ้เจ้าไอ้เจ้าใหญ่นี่ใหญ่ยัยท่าฉบายข้าฉบายสก๊อตยังไงฉบายสก๊อตโลกอัปปาสก๊อตสก๊อตวัดส้มเจยโลกอัปปาสก๊อตโลกอัปปาข้าจ้องมาเมื่อไงมาเมื่อสถานเพียบจีจนพ่องตาไปจีจนรวมนั้นสองไงนั่งสวยก็สนอกบ้านมาโยกบ้านดงเนี่ยไปจีจนเปิ้งไอตันดงมวยนั่งก็รบเนี่ยย่อตักย่อไอ้เผาบ้านเชียจนเนี่ยอัดไอ้เผาบ้านไอ้ตักปนังนะตามตามเชื่อจมเวนย่อมเนี่ยตีซาแต่ย่อมจองบ้านท่าพ่อไปย่อแต่อัดเนี่ยย่อมเนี่ยย่อมมาตกครูนายแล้วไปจองคือ
chạy nó chụp bình chụp sân tay này ôm em này bình à lấy bông bông bơi mới trả lời ông luôn đâu nó lối mà chạy còn tha ở châu pi mình đó là hay còn nằm bên dưới là tha chắc chua mẹ năng tay đôi là lối đại xa luôn đâu ông đi mà chạy thấp lấy của nhau mà trong bàn tề sẽ là mà đã của nhau tề đây còn mà chạy đây do tụi mình cho của nhau mà trong bàn đợi đại xa đây luôn đây đâu do mà thấp lấy của nhau tề cha chắc nhưng xong tại châu châu do đây nó bên chợ cha cha châu có bên chợ มีพรมเบอร์อย่าเลยอมกันไม่แล้วบองโพกอดผมเรียบอย่างการดูน้าเนี่ยไม่บาทส่งมีตัวบาทนะจังแต่การสนมโพบองบองโอนมันจังไงนะบ้าจังบ้านนะบรรทายกดจำดอกสไลด์เนี่ยมันติดสันจังยังไอดอกสไลด์บ้านบอกสไลด์บ้านแล้วก็ปูปูแล้วสมถะแล้วไม่มีน้องสายสันจังก็อภพมาเล็กยังหมดดังทำมาเจ้าดำนะบุตรสาวยังอดายห้างความผูกความบานเตะอะไรก็ต้องเนียมอมเชียร์งานทอเลยอมกึศไม่มาเลยปองโพยังนักจานนี่เนี่ยยังบานได้ยมสมัยไม่ตามตามบองโอนจ้ะนะตามบองโอนตามไปตามไปบองโอนสบายใจดีมาอ่ะเลยนี่ลูกอมก้อยจีเมพงก็ทำเพื่อตามน้ำโป๊ดติดเยอะยังประชุมเป็นเพียงสักเนี่ยพร้อมไหมพร้อมจะไปคือจากเกียรตินะไปบอกเกย์คอยคาส่งเกย์ให้ขยำกอดบ้านใหญ่ป้าปอบกูนาได้ยำใหญ่ซ้อมแต่พ่อไปยาวไปจนเต้ร่มอัดแล้วเลยจังใหญ่ไปนั่งรู้ไอ้ตังแจ้ไปจงพวกร่มดำร่มซ้อมกระเทิบเราเอาอย่างเหมือนแจ้ปุ้ยยังอัดดังพองให้เชื่อมชาแต่พลัดบอลสำนักโกนสำนักหุ่นจานเออองมาไหนมาเทือกเอาดามมาดังได้ซาแต่ลู่ได้เดามาเทือกพลัดพูดย่อมเต้จังมาจ้าสำนักบอลสำนักหุ่นมาไหนมาเทือกพลัดพูดย่อมตอนเกี่ยมหนาวเดาคนบ้านได้ซาจะลู่ได้เดาเทือกอาปีมันเดาดักเรื่องเซล่าจะพลอยพูดย่อมได้ซาลู่ได้เดาจังย่อมเชียร์จนอัดจังบ้านเต้อำนาจนี่ผิดควันจังโยตะเวงจ้าอัดลู่เดาหนึ่งเต้ต้นตกเดาหนึ่งดักแทะพอเขาลู่เชียร์จนมาพุ่มนั่งจะบอกจ่าหนึ่งจ้าจ้าย่อมอัดจังบ้านจังเต้จ้าจ้าอมย่อมอัดดังพาทาเชียร์พลอยก่อนจะใดนี่ก่อนรอลมโดนตัวอัมเชียร์สาวจมูกเชียร์จ้าอัดเต้อมอัดจ้าจ้าอัดเต้จ้าประจุมซาได้ประจุมซาแน่เต้ซาโมนประจุมซาได้มาโดนแบบแน่จังทางไปจุดรถยืมในขนมคุมบริการวิ่งจังบ้านการประจุมดำน้ำปลายปีโยกไปคุมไปคุมน้ำหลายตรงจ้าจ้าปนังสนมปองจะบอกว่าเดี๋ยวจะบอกว่าประจุมให้เธอลบได้บองกันอย่างไม่ในขนมกันไหนนี่ก็ซ้อมแฮทพาร์ละซ้อมแฮทพาร์คุมยำแต่ตัวจะลบนั่งอาไปวัดไอ้รถข้าไปบ้านอาไปวัดไอ้จองดังเงินแล้วไปแบกเรือมวยสลาเรียนสมัครไม่เมย์ผู้ให้สมาคมนิกไม่เมย์ตอนนี้ต้องอ้อแคมดงนี่ฮะอันจำดงอ่ะโตเชียมหรือปานเตี้ยดักสลับพวกนี้มันเงินหลายสมาคมเต้คุณชอบพวกนี้มาทำไมต้องใช้เงินมาปริมาตรตัวเต็มในกิจวัตรนี้จิการสนมโพลกลางระบบไปเชียร์ประวัติโลกท่าสมกันประจุมสั้นจมวยโลกเมพุ่งขนาดจิการพุ่งขนาดจิการคุ้มขนาดจิการสลบสมการประจุมปีโลกอภิบาลสองสั้นดำไปรักดำนักสายไปเชียร์จนโลกตอนออยลบเตียนดงนี่บัวเชียร์กันหลายเนี่ยเวทาบงโฮนหรือมู่ก็โดนเชียร์การประหยัดเพียงเสียบไปเชียร์ประวัตินางเนสไลอาร์เดนเมคมก็โลกมีการ
บอสไลฮายทาคือยมจับเพลย์บาลุกนี่คือยมไปย้อยมาโดดเพลย์ดักโซล่านังไก่ปลาไล่กับบันไดไปชิบรัดลูกสนมโพธาจ้องอดังปรปกรธาตาดำนอสไลมินระเบียบนาเขาปิดนังไดร์เต้ลูกจังวานทำมันน้อยลูกเต้บัวจะพาไปจับโดคือลูกมันโดนี่ได้ไปชิบรัดลูกมันตอนจูดพร้อมหลายเต้ลูกส่งกิจการไปจุ่มบาไปจุ่มบาไปโลกไม่พุ่มไม่คุ้มก็โดยเชียร์โลกอภิบาสกดำใบรกดำนาสไลบันต่อพรุ่งนี้เชียร์การปักป้อดอกไปเชียร์รอดกดซาโต้กระทากันจังมันตีตังรายแต่อภิวัตคุ้มสกอย่างนั้นโทษเด็กเปียป้อในโลกจังเฮเชียร์ไลหลายโลกจังบานไปทาระยะนาสัมปวนมวยได้มีสกมาลพิบนักสกพิบจนไปเชียร์ชนตายไปเชียร์ชนลงทาตกสั้นมาส่งการไปจุ่มหมอบานตรำตรึกเมียนาไว้เซ็งได้กราบิกาต่อโดนโดนนี่ดำใบยมมาเถอะพลังนี่นางดาโซล่าให้นางกายปลายมาตาเมียนไอผมเป่าดับน้ำไหมมาบ่าปันกวาดสายทั้งโยลุยังมาเพิ่มไม่ก็ไปเชียร์ชนอัดดังซองอย่างจังพวกบ้านั่งไงมาได้ไปจุ่มไปเชียร์ชนน่ะแล้วบอกเอาหน่าแล้วจุ่มล้วนดองเนี่ยโยนล้วนยังมาเพิ่มพลังเนี่ยติงโซล่าติงหัวให้โยมาจักพลังนึงแล้วปนไอ้มือแม่นับเชียร์ชนก็จังไปช้างนี่จังเอาเมียนนักตายนะแล้วโอ้น้ามาแล้วอาขยมสนมโป้แล้วขยมอาลุ่นดงเนี่ยแล้วมาถ่ายไปค้างโยมมาชูชูพลอยยืนตักโซล่าได้ไปยืนชูฟาดลังซออะไรปนไอโจ้ปานน้องปนยอปานลุ่นดงยืนช่างปนกระสับไปนี่จุ๊บจางยังไงจุ๊บจางเห็นไหมมองจุ๊บเพียมปนไอมือจังไงล่ะปนยังไงจังการจังเนี่ยมีเพียมจีจนเลยก็ให้มาพิจารณาเลยจะว่าคืนของบาทจ่ายจิ้มมันมาเนี่ยมันแมนจิ้มเลยกับเราคุ้มคุ้มได้บางทำการไปคุ้มมาตีอ๋อตีแล้วบางมันกันลังบางมาพิลาผมยังมาตั้งไหนบอกกี่จับซามันเมาจิตแก่ไหมบ่ได้ไหมบาทบาทปริมิตอะไรไปเชียร์บอลกันลูกก็สนมโพธาอ้อยไปชกเครื่องจักรสั้นอย่างมันอย่างมาที่ปริมิตนะจะมือบองมาเตะอันลบไปเนี่ยได้ยังนั่นปริมิตอันนี้ก็นี่การชี้ดะลู่ตามการดันไม่คุ้มได้จิมเตียนยาทอดวัดดันคือลูกชาจีกากายดะลู่สันเต็มจนมันลุกเต็มมาปริมาณแล้วยังเคยทาเครื่องจักรกับปงแต่กายที่ตังนี่กับปันแต่มันจีกากายลุกแต่เราอย่างไม่ละพุ่มมาละพุ่มมามาไปเจ็ดใช่ไหมมองในลูกจ้าวเนี่ยลูกจ้าลูกจ้าเนี่ยลูกจ้าเนี่ยบองลูกจ้ามาลูกจ้าไปมดเลยลูกจ้าอะไรกับกายท่านลูกจ้าแต่ผมเชื่อจนว่ามันต่อยด่าเตะตกประดังสั้นเลยมันนะผมเชื่อจนดักลูมาปริมัดไม่ไป
chết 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 ăn mày hỏi nơi thôi đừng đây stop tắt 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 liền hầu bên bên khu nữa bơ lúc ăn nước còn lúc ăn nước còn thằng star và lại mình mới hỏi mai đâm bay vào hồ đang mày đây ba อาเต้อาเต้ก็เอาอดมินพลังตัดหน้าเขาเลยมองพลังตัดตัวคืออดมินมาเสียสั้นก็มาเธอจะนั่งให้ปากเครื่องยนต์สั้นบ้าเฮ้ยชุ่มเธอหายจังไอ้กระนั้นเลยหนาเลือดอ้อยมอดเสียไอ้เงยเชี่ยวชนสั้นนะมันนังเธอไอ้ยังเพี้ยซ่าไอ้พวกมันเยอะมันปัดใส่ได้ไหมเบ้เออเบื่อปัดใส่ปัดใส่ถ่วงนั่งถ่วงไอ้บ้าซ่อมใหญ่มันมันประมาณมาร้อยโอ้ยเนี่ยยังมาร้อยกว่าซาเชี่ยห้าซาสระดังเชื่องมาร้อยตัวซาดัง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 เนี่ยมาเลยทำไมเราได้ประมาณร้อยตัวซาแม่เนี่ยเรานี่เชียงมาร้อยหัวซาบ้ามาบ้าเมียนมาเสียพองเบื่ออภิวัตเอาไปเชื่อชวนตักพนักอภิวัตดำใบใหญ่บ้าจำจังเยอะจังแต่ผมยังตีจังเอาไปจุ่มเยอะส้มถนนโป้เลยเอาไปจุ่มสั้นแม่เน่ดำใบดำน้ำลายมวยไทยเบอร์แม่นางทอผู้จังนักเลยยาท่อไม่ได้หรือบุ๊คมีบ้านให้ผัวกีกาใบสมัติก็จะบอกยาท่อโลกนึงมีดูทีนกาจมพัวเนี่ยน่าได้มันเอาตาปลาให้เนี่ยนะปัดพลาดบานเต้นเนี่ยยาท่อก็เลื่อนเชื่องไงมันเนี่ยมีมาซ้อมติ้งมาเนี่ยมามันเนี่ยมีมันติ้งน้องปองเนี่ยเธอดักลวนไอ้กบานได้ไอ้เบอร์ธาสำนักสำนัวจำด้วยปีบอสำนักชนซานหรือกองสำนักชนซานหุ่นมาหน้าเนี่ยเข้มตัวยกบ้านจ้าไอ้เบอร์ธาเพลิงเซล่าได้ซาตาลุ่นดงมาพวกย่ำลูพวกยังเผาเต้ยังมาจองบ้านเต้เอาเหมือนมาจ่าพวกยังเหมือนมาด่าเต้ยังมาจองบ้านเต้ตัวใบยังไงซอยกระดาษจ้าซอยกระดาษพวกยังไอรูนในบ้านจ้าได้ซอกเหมือนบ้านตะเผาโจเป็นเต้ลูนดัดอัดเป็นเต้เอาจ้าให้เนี่ยดัดสลับป้าตามวันดงนังบานได้ครบเคลียร์อดเมียนได้หน้าสมัยตาสมาคมยื่นไหลตัดเบาเชีย